이게 먼지가 자꾸만 이렇게 그게 엄청 불편하잖아요. 이게 그리고 호흡이 안 좋고 그렇죠. 건강에 안 좋죠. 요거 같은 경우에 얼마 주고 사셨어요? 이거 700원만 했고요. 오. 어쨌든 다른 건 다 좋은데 그 재가 막 빠져. 네, 먼지. 이게 교체할 때마다 하고 여기 나무 이거 넣으면 여기 이거 턱을 높여야 된다고 내가 생각해요. 나는 100% 높여야 되는 거예요. 여기를 여기를 높여놨어야 돼. 이제 나중에 보완하시려면 진짜 요거 높여셔야 돼. 여기. 여기가 지금 아빠가 그러니까 금형하니까 이걸 알아가지고 그냥 여기다가 이거 대고 저거 됐다니까 이만큼. 그게 안 되면은 이게 제가 자꾸 여기서 나무 타면서 쓰러지면서 이렇게 하고 오는 거죠. 문 열어도 탁 오고. 그렇죠. 그리고 이게 바람이 부는지 그 연통이 잘못됐었는지 여기서 약간 이게 이거를 모르고 불문을 이걸 여기는 닫고 있는데 요걸 열어놔면 어디에선가 미세하게 이게 나오는 거예요.